কসরর নামাজ কি? তো কসরর নামাজ তো সোজা। হনো মানুষ চিটাগংত্তুন ঢাকা গেইয়্যে। ওই হঅ না? চিটাগংত্তুন হডে গেইয়্যে? ঢাকা গেইয়্যে, ইবা বাবা 15 দিন থাইকতো ন, 12 দিন থাকিবো। তইলে ইবাত্তে নামাজরে, ফরজ নামাজ আল্লাহ দয়া গরিয়েরে চাইর রাকাতরে হ রাকাত গরি দিয়ে? অইছে হঅ না? উন তোরে বেকুবেও জানে, তুই আঁর যে ভুল ধরর। তুই ফইলা সাদত ভুল ধরলি দে, ভুল ন অইয়্যে না? তোর হতা যদি আঁই হই, তুই তো এহন আগরি দিবি। তোর গলা টলা সুন্দর দে, হুজুর উগ্গুয়া তোরে ফোয়া ফরাইবাল্লাই রাইক্যে ঘরত। অইছে হঅন নি? তার গলাও সুন্দর দে, হদ্দে আঁর ফোয়াগুন তুই কি? ফরাইস। হুজুরে মহব্বত গরি তারে রাইক্যে। হুজুরে তো ক্লাসত থাকে, মাদ্রাসাত থাকে। এইল্লা লাইন গইত্তে গইত্তে ভাই হুজুরর বউ গইত্তে লই গিয়ে গই। ইতে ধরের দে বলে আঁর ভুল। অইছে হঅন নি? ইবা জাহাঙ্গীর হুজুর গাল ফাতল দে ইতে হই ন ফারে। আঁই ফুরা সদর ইতারে হই ফেলাই ন ফারিগুম। তুই না আল্লাহ মস্কারি গরর দে ওডা। তোত্তে এক্কানা হিসাব গরন আছিল। আঁই এক এক ফুতর সজরা হইলে বাঁচিত ফারিবি নে? কসরর নামাজ ইন তো বেকুবেও জানে। আঁই যদি চিটাগংত্তুন ঢাকা যাই, আল্লায় দয়া গইর্গে দে, ফরজ নামাজ চাইর রাকাতরে হ রাকাত গরি ফেলাই। তো তিন অইয়্যে না আরে? আর এক্কান কি? মানি যারা অতীতর নামাজ ন ফরে, অইছে হঅন নি, কাজা নামাজ নি? মনে গরো আঁরা বউত জন এই যে 25-30 বছর অইয়্যে অতীতর নামাজ ন ফরে দিলে বউত মানুষ এডে নাই নি? তে ইবা প্রশ্ন গইর্গে দে, হুজুর, আঁরা নামাজুন কিভাবে ফরিগুম? অইছে হঅন নি? তো সোজা উত্তর, এক নম্বর উত্তর অইয়্যে দে, অনে জোহরর নামাজ ফইত্তো গেইয়্যন। চাইর রাকাত সুন্নতে মুআক্কাদা ফরার ফরে দেখে দে আরো 10 মিনিট সময় আছে। অইছে হঅন নি? হ মিনিট? আঁই অতীতত বউত জোহরর নামাজ, ফরজ নামাজ ন ফরি। অনে? অতীতত্তুন চাইর রাকাত কিয়র নামাজ ফরি ফেলাই? নামাজর কা? জোহরর নামাজ। অতীতত্তুন। ইবা অইলদে এক নম্বর। অক্ত অক্তর হদুয়া ফরজ নামাজ যদি আদায় গরে, তইলে অতীতত্তুন কিছু টানে। আর উগ্গুয়া বিষয় অইলদে, ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল। যদি বেশি বেশি গরি নফল এবাদত গরে, ব্যক্তি ইবার আল্লার বেশি হাঁছে যায়গই। অতীতর যদিও বা নামাজ বেশ হজা অই যায়গই, আল্লার দয়া থাইলে আল্লায় মাফ গরি দে। বড় গরি কও, সুবহানাল্লাহ। তোরা ইয়ান লইয়েরে না তুলকালাম গরর দে। এই যে হন নি? কসরর নামাজ লইয়েরে হজা গরর। তোর গলা টলা সুন্দর আছিল দেই। হুজুরে হদ্দে আঁর ফোয়াউন তার দিয়েরে মানুষ অইবো। এই যে, তোর গলাও সুন্দর আছে, হুজুরে হইয়ে দে তার দোয়ারা আঁর ফোয়াগুন কি অইবো? মানুষ অইবো। হুজুরে তারে গছাই দিয়েরে হুজুরগার গইদ্দে মাদ্রাসাত। ইতে যে হুজুরে তো এদ্দুর ন জানে, ইবার বউত এক্কেবারে লই যাইবো গই। হন নি? ইবা ইদে স্ট্যাটাস দেদ্দে। জাহাঙ্গীর হুজুরর কসরর নামাজ লইয়েরে ভুল ধরদ্দে বলে। হত্ত সেজ্জার গরে উডো তুই। খবরদার, মুখ খুলিবার আগে আঁর মুখ ন খুলাবি। তোরা তো আঁর খবর জানস। আঁই এনে ন মাতিলে ন মাতি থাকি। মাতিলে দিন শেষ অই যাইবো। আশা গরি আজিয়া নাম ন হইলাম, ইশারা লইয়েরে তওবা খান টানা খাই ফেলা অইবো। আল্লায় কবুল গরক, আমিন কও। পাক ঢুকি গিয়ে গই, আল্লাহ, আল্লার রসুল যার ভিতর ঢুকি গিয়ে গই, ইতার সমস্ত হামেগুন তোলায় তোলায় দাম বাড়ি গিয়ে গই। সুবহানাল্লাহ ন হন। এই ইয়ান অইলদে মূল হতা। ইবা মাস অইলদে রজব মাস। হঅ না? মেরাজর চান। 26 তারিক্কে দিন, 27 তারিক্কে রাইতত আল্লায় জিব্রাইল আলাইহিস সালামরে ফাটাইয়েরে জান্নাতি কাফর চুফর দিয়েরে ফাটাই দুলা সাজাইয়েরে আল্লায় দাওয়াত দি আল্লার হাছে নুরুন নবীরে লই গেইয়ে দে লা মকানত। লা মকামত লই গেইয়ে দে আল্লার সাথে সাক্ষাৎ গরিবার লাই। বড় গরি কও সুবহানাল্লাহ। বউত জনে কদ্দে, রসুলে মেরাজর দিন আল্লারে ন দেখে। বেআক্কলর উগ্গুয়া ডিগ্রি থাকে, ইবা হাই বেআক্কল। আল্লারে যুদি নুরুন নবী ন দেখি থাকে, তই নমাজ আইস্যে হত্তু? মেরাজর আগে তো নমাজ ন আছিল। নমাজ তো মেরাজর রাতিয়া আল্লার রসুল আইন্যে দে। দিয়িল 50 অক্ত, এঁড়েত্তুন হমাইতে হমাইতে। তে আঁর নবী হদ্দে যে ব্যক্তি ফাঁচ অক্ত নামাজ ফরিবো, ইতে 50 অক্ত নামাজর সোয়াব ফাইবো। বড় গরি ন হইলে। ইয়াল্লাই কিছু জানো ন জানো, কিছু জানো ন জানো, আজান দিয়ে মসজিদত যাইবা গই, আল্লাহু আকবর গরি নিয়ত বান্ধি সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লার জবিন আঁরার ফক্কে সাক্ষী অই গিয়ে গই। কি করবা? ঠিক নে? কেউ যদি নামাজ ছাড়া বিয়াস্তর আশা গরে, ইতে ফরীক্ষা ন দি ফাসর আশা গরে। এলে নামাজ আইবো। أول ما يحاسب به العبد يوم القيامة الصلاة। সর্বপ্রথম আল্লায় কিয়ামতর দিন নামাজর হিসাব লইবো। তই মেরাজত আল্লার লগে দেহা গইজ্জে দে। 90,000 কথাবার্তা অইয়ে আল্লার লগে, নবীর লগে। আঁর রসুলরে যেত্তে বলে আল্লায় দেইক্কে, বুখারীর হাদিসত আছে, ادن مني يا حبيبي। বন্ধু এক্কানা হাঁছে আইয়ো, আঁই আল্লাহ দর গরি ধরি। বড় গরি হঅ না। আঁর নবী হদ্দে আঁই দুইয়ান কুদরতর সিংহাসন দেইক্কি এডে। আল্লাহ বইস্যে, আঁই নবীও বই, 90,000 হতা অইয়ে। মেরাজর রাতিয়া আল্লার লগে নুরুন নবীর লগে হো হাজার হতা? 30,000 হতা অইয়ে দে দুনিয়া শুরু অইতে শেষ ফইয্যন্ত কি অইবো ন অইবো। 30,000 হতা হইয়ে দে শরিয়তর হতা। আর 30,000 হতা হইয়ে দে আল্লায় জানে, নবীয়ে জানে, দুনিয়ায় ন জানে। সুবহানাল্লাহ। এই। তইলে আঁরা বর বর হোয়াইল্যে। আজিয়ার মাহফিলত আঁরা অনারা আইত্তার কি দে বড় ভাগ্যবান। আঁই ফেসবুকত দেখি দে বালা লেখা ইয়ান হডে রইল। এই বিশেষ গরি আঁই আইজো আঁর চোগত ন ফরে, হনে হইয়ে দে, ওই কাজা নামাজ, যারা কসর, কসর। কসর নামাজ। আচ্ছা, আচ্ছা। হুজুর, কসরর নামাজ কি? ইয়ান লইয়েরে ফেসবুকত হনে লেখালেখি গইজ্জে, জাহাঙ্গীর হুজুরে কসরর নামাজর কি উত্তর দিল? এহন তো ভাই মিডিয়ার যুগ, হই দে এক্কান হাডিয়েরে লাগাই দিয়ে দে আরেক্কান। এই যে হন নি? এক্কান ওয়াজত হইলাম দে বা সুন্নি অইলে অইতো ন, নামাজ ফরন কি ন ফইল্লে চলিবো না? ইতে লাগাই দিয়ে দে, জাহাঙ্গীর হুজুরে হই দিয়ে দে নামাজ পড়তে হবে না। বুইজ্জো? আরগান বিয়াত ফেলাই দিয়ে। সুন্নি হলে হবে, নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। হইলাম কি উইন্নে কি? মানে সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? হতা হইলাম দে হইলে। সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? ইতে কি ইরগে সুন্নি হলে নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। শোন, মিডিয়া হত বড় শয়তান। আঁরারে মানে বাজাই হালকা গরি ফেলাই। অনারা বুঝাইত্তার কি নে? তে একজন আরো ওই দিনে ইয়ান মনে অদ্দে এক বছর আগের মাহফিল, মনে অদ্দে বোয়ালখালী গইজ্জিলাম, তে একজনে ফুছার লইর কি, "হুজুর, কসরর নামাজ কি?" তো কসরর নামাজ তো সোজা, হনো মানুষ চিটাঙত্তুন ঢাকা গেইয়ে, ওই হঅ না, চিটাঙত্তুন হডে গেইয়ে? ঢাকা গেইয়ে, ইবা বাবা 15 দিন থাইকতো ন, 12 দিন থাকিবো। তইলে ইতে নামাজরে, ফরজ নামাজ আল্লাহ দয়া গরিয়েরে চাইর রাকাতরে হ রাকাত গরি দিয়ে? অইছে হঅ না? উন তোরে বেকুবেও জানে, তুই আঁর যে ভুল ধরর। তুই ফইলা সাদত ভুল ধরলি, তে ভুল ন অইয়ে না? তোর হতা যদি আঁই হই, তুই তো এহন আগরি দিবি। তোর গলা টলা সুন্দর দে, হুজুর উগ্গুয়া তোরে ফোয়া ফরাইবেল্লাই লাইক্কে ঘরত। অইছে হন নি? তার গলাও সুন্দর দে, হদে আঁর ফোয়াগুন তুই কি ফরাইস। হুজুরে মহব্বত গরি তারে লাইক্কে। হুজুরে তো ক্লাসত থাকে, মাদ্রাসাত থাকে। এইল্লা লাইন গইত্তে গইত্তে ভাই হুজুরর বউ গইত্তে লই গিয়ে গই। ইতে ধরে দে বলে আঁর ভুল। অইছে হন নি? ইবা জাহাঙ্গীর হুজুর গাল ফাতল দিতে হই ন ফারে। আঁই ফুরা সদর ইতারে হই ফেলাই ন ফারিগুম। তুই না আল্লাহ মস্কারি গর দৌড়। তোর তো এক্কানা হিসাব গরন আছিল। আঁই এক এক ফুতর সজরা হইলে বাঁচিত ফারিবি নে? কসরর নামাজ কিন্তু বেকুবও জানে। আঁই যদি চিটাঙত্তুন ঢাকা যাই, আল্লায় দয়া গইজ্জে দে, ফরজ নামাজ চাইর রাকাতরে হ রাকাত গরি ফেলাইয়ে? তো তিন ইয়ানরে আঁরে। আর এক্কান কি? মানি যারা অতীতর নামাজ ন ফরে, এই যে হন নি, কাজা নামাজ নি? মনে গরো আঁরা বউত জন, এই যে 25-30 বছর অইয়ে অতীতর নামাজ ন ফরে দিলে, বউত মানুষ এডে নাই নি? তে ইবা প্রশ্ন গইজ্জে দে, হুজুর, আঁরা নামাজউন কিভাবে ফরিগুম? এই যে হন নি? তো সোজা উত্তর, এক নম্বর উত্তর অইয়ে দে, অনে জোহরর নামাজ ফইত্তো গেইয়ন। চাইর রাকাত সুন্নতে মুআক্কাদা ফরার ফরে দেখে দে আরো 10 মিনিট সময় আছে। এই যে হন নি? হ মিনিট? আঁই অতীতত বউত জোহরর নামাজ, ফরজ নামাজ ন ফরি। অনে? অতীতত্তুন চাইর রাকাত কিয়র নামাজ ফরি ফেলাই? নামাজর কা? জোহরর নামাজ। অতীতত্তুন। ইবা অইলদে এক নম্বর। অক্ত অক্তর হদুয়া ফরজ নামাজ যুদি আদায় গরে, তইলে অতীতত্তুন কিছু টানে। আর উগ্গুয়া বিষয় অইলদে, ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল। যুদি বেশি বেশি গরি নফল এবাদত গরে, ব্যক্তি ইবার আল্লার বেশি হাঁছে যায়গই। অতীতর যুদিও বা নামাজ বেশ হজা অই যায়গই, আল্লার দয়া থাইলে আল্লায় মাফ গরি দে। বড় গরি হঅ, সুবহানাল্লাহ। তোরা ইয়ান লইয়েরে না তুলকালাম গরর দে। এই যে হন নি? কসরর নামাজ লইয়েরে হজা গরর। তোর গলা টলা সুন্দর আছিল দেই। হুজুরে হদ্দে আঁর ফোয়াউন তার দিয়েরে মানুষ অইবো। এই যে, তোর গলাও সুন্দর আছে, হুজুরে হইয়ে দে তার দোয়ারা আঁর ফোয়াগুন কি অইবো? মানুষ অইবো। হুজুরে তারে গছাই দিয়েরে হুজুর গার গইদ্দে মাদ্রাসাত। ইতে যে হুজুরে তো এদ্দুর ন জানে, ইবার বউত এক্কেবারে লই যাইবো গই। হন নি? ইবা ইদে স্ট্যাটাস দেদ্দে। জাহাঙ্গীর হুজুরর কসরর নামাজ লইয়েরে ভুল ধরদ্দে বলে। হত্ত সেজ্জার ঘরে উডো তুই। খবরদার, মুখ খুলিবার আগে আঁর মুখ ন খুলাবি। তোরা তো আঁর খবর জানস। আঁই এনে ন মাতিলে ন মাতি থাকি। মাতিলে দিন শেষ অই যাইবো। আশা গরি আজিয়া নাম ন হইলাম, ইশারা লইয়েরে তওবা খান টানা খাই ফেলাও গই। আল্লায় কবুল গরক, আমিন হঅ। এবার ওয়াজর ভিতরে আইয়ো, তইলে ইয়ান হতান ফরিষ্কার অইয়ে না? কসর কিভাবে ফরিবো বুঝিত ফাইরগো না? তইলে যারা মুসাফির, যারা কি? মুসাফির, ইতারাল্লাই চাইর রাকাত ফরজ নামাজ এগুনরে আল্লায় দয়া গরি হ রাকাত গইজ্জে? দুই রাকাত। মুসাফির যুদি রমজান মাসত হনো মিক্কা যায়, রোজা রাকিবার যুদি ভালা প্রসেস ন ফায়, এডে রোজা তে ন থাইত ফাইল্লে, যুদি সুযোগ সুবিধা নয়, ন থাইলেও ফরদি ফুরাই দিলে অই যাইবো গই। এই যে হন নি? ঠিক আছে না? ব্যাস। এ হতা উন ন বুঝিলি দে না? তুই এনে গটগড়াই স্ট্যাটাস মারি দিলি দে না? ইতে আরো লেইক্কে লেইক্কে কসরর নামাজ ফতোয়া ইয়ে জাহাঙ্গীর ইয়ে। এসো। আর বেআক্কল মানুষ অল। আল্লায় বুঝিবার তৌফিক দোক। তইলে এক নম্বরর মইধ্যে মেরাজ। মেরাজত্তুন আঁর নুরুন নবী আল্লারে চাইয়েরে আঁরাল্লাই নিয়ামত আইন্যে দে 50 অক্ত। নামাজ আইন্যে দে হ অক্ত? আল্লাত্তুন দয়া মায়া গরিয়েরে হমাইতে হমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নামাজ ফরিবো, ইতে 50 অক্ত নামাজর কি ফাইবো? সওয়াব ফাইবো। বড় গরি সুবহানাল্লাহ হঅ। মাহফিল ইয়ানে চার কন্ট্রাক্টরি হনে লইয়ে? এক্কানা গরি চা ঢালিত ফারিবি। ওই। তুই নে? ঠিক আছে। তুই তো বড় চারি মিক্কা লইয়স। কি হইতাম আছিলাম? অনরা হনো আঁর হতা বুঝত আইয়ের না? একদম সহজ ভাষার ওয়াজ। তইলে নামাজ, এই এডে জোয়ান বুড়া বাদ নাই, বালেগ অই গিয়ে নামাজ ফরজ অইয়ে। মনে ন চাইলেও গরা ফরিবো, ফরা ফরিবো, ইবা অইলদে ফাঁচ অক্ত। আর যুদি ন ফরস, তইলে হালকা গরি কিনি শাস্তির হতা হইয়ে না। যুদি নামাজ ন ফর, এডে তো আগুন চোগে দেইক্কো। দুনিয়াত হদু আগুন ন দেহো না, ঘর জ্বলতে, বাড়ি জ্বলতে, আগুন ধইল্লে তেজ আছে না? এই আগুন এগুনত্তুন 70 গুণ তেজ জাহান্নামের আগুন। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনের তেজ হ গুণ? তোঁয়ারার সামনের মানুষ এক্কান ঠান্ডা মারের। এক্কান বড় গরি হঅ, হ গুণ? 70 গুণ। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনর তেজ 70 গুণ। তইলে যারা নামাজ ন ফরো, ফাট্টা লাল গরি গরি জাহান্নামত্তুন গরম গরি আনি আনি জাগায় জাগায় সেক দিবো দে। তইলে আর কিছু গরার নাই। সিলেবত ওষুধ দি ফেলাই। খাইলে বাঁচিলা, ন খাইলে উত্তর দই নইলে। আল্লায় আমল গরিবার তৌফিক দঅ। ইয়া আইয়ুহাল্লাযিনা আমানুস্তাইনু বিস-সবরি ওয়াস-সালাত। আল্লায় হদ্দে কিছু চাইতো মনে অইলে, কিছু লইতো মনে অইলে, ধৈর্য ধরি নামাজর মাধ্যমে আঁই আল্লার হাছে আত তুলি দঅ। আঁই আল্লাহ বন্দা ইবার মনর আশা ফরিফুর্ণ গরি দিয়ুম। মা বাফত্তুন দয়ালু, মা বাফত্তুন দয়ালু আল্লাহ 70 গুণ বেশি বিলে হদ্দে। বড় গরি ন হইলে। মা বাফত্তুন দয়ালু 70 গুণ। হঁ, আল্লাহ। তবু এক্কান ফতোয়া, একদিন ধরো না, জুম লাইয়েরে ঝড় ফরের, বিষ্টি ফরের, বিষ্টি ফইত্তে ফইত্তে জবিন, নালা, নর্দমা, ফুকুর কি অই গিয়ে গই? বাদি বুড়া মানুষ উগ্গা চিন্তা গরের দে, 50-55 বছর গেইয়ে গই, হনদিন ফছিম মিক্কা আঁছারও ন খাইলাম, মানে নামাজ ন ফরির। এই টাইমত যুদি হঠাৎ গরি আঁই মরি যাই গই, ডাইরেক্ট ফানিত ভাসাই দিয়ে আইবো দে। ইবা ভাবের দে। এই টাইমত যুদি আঁই মরি যাই গই, আঁরে কিয়ত? হা হা। বউও যাইতো ন, ফোয়াও যাইতো ন, লেপ্ত শোকত এইল্লা গরি ঘুম যাইদ্দে। এডে হনো এক্কান বিছানও দিতো ন। বউত বছর মসজিদত ন যাই। এডে কবরত যুদি কেউ বাঁচাইত ফারিবো দয়াল নবী, ইবা আল্লাহ, ঠিক নে? এডে উগ্গা বউ ফোয়া যাইবো না? ন মাতর কা? যাইতো ন? যাইতো ন? এনে বউ বউ গরি দেরি, বউর লাই ফাগল অই দেরি। 30 বছর ভাত খাবাইয়ো, 3 দিন খানা বন্ধ গরি দঅ, গোডা ফারা বুঝাইবো দে। এনে লাদ্দে বউর লাই আঁরা, বউয়ে হদ্দে তোঁয়ার লাই এব্বারে জান ফরান, আঁরাও হদ্দে তোরার লাই আঁরা জান ফরান। 3 দিন খানা বন্ধ গরো, 30 বছর খাবাইয়স দে হইতো ন। ওই 3 দিন ন খাদে ইয়ান গোডা ফারা বুঝাইবো দে। ইবা বেডা আইন্নে, ইবা আঁর বেডা না। 3 দিনে ফুয়াই মরিদ্দে। 30 বছর খাইয়ে দে ইয়ান হঅর না? এত্ত নিমক হারাম। হদুয়া মাইয়াফোয়া আছে দে। ভুলর ফাল্লা।